꼬리 위험 쉽게 설명드립니다. 스피노사우루스의 꼬리입니다. 5살 아이들의 영웅 스피노사우루스의 등에 있는 돛은 환율 분포 곡선처럼 생겼습니다. 환율 분포 곡선은 확률이 높은 사건과 그렇지 않은 사건을 시각적으로 구분하기에 유용한데요. 그중 극단 꼬리 부분에서 발생하는 사건은 단연 확률이 매우 낮은 사건입니다. 경제시장에서도 가능성은 매우 낮지만 발생하면 경제 전체에 지대한 영향을 줄 수 있는 위험을 꼬리 위험이라고 합니다. 방심하다 한 번에 가기에 원칙적으로는 규제를 잘 세우고 잘 지켜지는지 철저히 감시해야 합니다. 음주 단속처럼 말이죠. 대표적인 꼬리 위험으로 전세계를 흔들었던 2008년 서브프라임 모기지 사태는 이후 금융권 규제를 더 살벌하게 만들었습니다.